ติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กั๋นทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกั๋น ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินว FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีญาติธรรมแฟนรายการทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยการสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก๋านยึดถือเอาพระรัตนตรัยเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดนั้น เป๋นสิ่งตี้พุทธศาสนิกชน หมู่เฮาจาวพุทธควรตี้จะปฏิบัติ และตี้สำคัญนั้นก็คือมีศีล สมาธิ มีปัญญา มีสติ ฮู้จักแยกแยะผิดชอบชั่วดี อันไหนควร อันไหนบ่ควร แล้วก็สิ่งใดตี้เฮาปฏิบัติ ตั้งแต่บรรพบุรุษ ตั้งแต่บรรพชนเฮามา อันเป๋นสิ่งตี้ดีตี้งาม ก็ขอหื้อร่วมกั๋นจรรงค์ฮักษาไว้ ประพฤติปฏิบัติกั๋นไปเรื่อยๆ จะไปไขว่ จะไปเขว บางท่านก็ปฏิบัติดี ปฏิบัติชอบมาโดยตลอด พอมาหลังๆ อาจจะได้ยินอันนั้นพ่อง ฮู้จักอันนี้พ่อง แต๊พ่อง บ่แต๊พ่อง จิตใจ๋ก็ไขว่เขว สิ่งใดก็ต๋าม ป้อออกแม่ออก ศรัทธาญาติโยมเฮาต้านตังหลาย เฮาทำลงไปแล้ว มันบ่เดือดร้อนใผ บ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนคนใกล้ชิดรอบข้าง บ่เดือดร้อนซึ่งสังคม บ่นำความเสียหาย บ่นำความเสื่อมเสียจื้อเสียง มาสู่ตั๋วเก่า มาสู่ครอบครัว บ่ทำหายนะความเดือดร้อนมาสู่สังคมประเทศชาติบ้านเมือง ก็ทำกั๋นไปเต๊อะ ค่อยๆ ฝึกฝนไป วันละเล็กวันละน้อย จู่ๆ จะหื้อมันสำริด จู่ๆ จะหื้อมันบรรลุผล มันก็เป๋นไปบ่ได้ เพราะฉะนั้นเปิ้นถึงมีก๋านฝึกฝน มีก๋านอบรม บ่มเพาะเบื้องต้น บ่ว่าจะอะหยังอะ แม้แต่จะมานั่งสมาธิปฏิบัติธรรม เปิ้นก็ต้องมีก๋านฝึก มีครูบาอาจ๋ารย์ มีพระวิปัสสนา ตี้เปิ้นจะคอยควบคุม ชี้แนะชี้นำ บอกตางดีหื้อเฮา บ่ใจ้ว่าโจ๊ะโละมา เฮาก็จะปะโต้แสงรัศมีปุ้งออกมาโละๆ ก็บ่มี เพราะฉะนั้นในยุคนี้สมัยนี้ อย่างตี้ตุ๊ลุงเคยบอก มันเป๋นยุคของโลกทั้งโลกอยู่บนปลายนิ้ว โลกทั้งโลกอยู่บนฝ่ามือ ใค่ฮู้ใค่หันอันใดก็กดไป อาจ๋ารย์กู เข้าไปกูเกิลก็จะฮู้จะหันหมด แต่เฮาก็ต้องมีสติ มีผญา มีปัญญา ฮู้จักแยกแยะ แม้กระทั่งก๋านสอน ก๋านแนะนำธรรมะปัจจุบันนี้ ก็มีหลากหลาย เฮาก็ต้องใจ๊เอา อย่างตี้ครูบาอาจ๋ารย์เปิ้นเปรียบเทียบไว้ กิ๋นแก๋งแค บางพ่องก็ชอบจะข้าน บางพ่องก็ชอบจะไค บางพ่องก็ชอบผักแคบ ซึ่งมันอยู่ในแก๋งแคหั้นน่ะ ก็ชอบใผชอบมัน ถ้าถูกอกถูกใจ๋ก็ว่าสิ่งนั้นดี แต่โดยรวมมันก็ลำหมดอะ ดีหมดอะ เปิ้นถึงว่าแก๋งแค ฉะนั้นฝากไว้กับญาติโยมเฮาเจ้าข้าตังหลายเน่อ พินิจพิเคราะห์พิจารณาสิ่ง สิ่งดีๆ สิ่งใดก็ต๋ามตี้ได้ยินได้ฟังได้หยังมา ก็ต้องเอามาปฏิบัติเหียก่อน อย่างต๋ามหลักกาลามสูตรตี้พุทธองค์เปิ้นตรัสไว้ แม้แต่หลักกำสอนของพระพุทธองค์เปิ้นก็บ่จะไปฟั่งเจื้อ หื้อเอาไปปฏิบัติ หื้อเอาไปทดลองใจ๊เหียก่อน แล้วก็ค่อยปฏิบัติต๋าม แต่ปัจจุบันนี้คนเฮาได้ยินหยังมาน้อย ถ้ามันถูกจริตตั๋วเก่าแล้วเจื้อหมด แล้วก็ลืมหลักธรรมกำสอน ลืมสิ่งดีๆ ตี้บรรพบุรุษ ตี้บรรพชนเฮาประพฤติปฏิบัติมา ดังนั้นก็เฮาจะหันว่าปัจจุบันเนี่ย มันจะมีหยังสะปะสะปันเกิดขึ้น เพราะจิตใจ๋เฮาจะไขว้เขว ก็ฝากไว้กับทุกท่านเน่อ วันนี้บ่ฮู้ว่าตางคลื่นสีขาวเปิ้นลิงก์ก็จะ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เช็คดูกำเน่อ ปกตินี่วันพุธก็จะเป๋นธรรมะเรื่องเดียวจบ ก็มาฟังกั๋นต่อในเรื่องของเตโจยาโม คติธรรมนิยายธรรม ซึ่งมีข้อคิดเรื่องราวดีๆ เปรียบเทียบ ในก๋านอยู่ครองบ้านครองเรือนครองครอบครัว ฉันสามีภรรยา อย่างโบราณเปิ้นว่า บางกู้ก็อยู่ตวยกั๋นเป๋นผัวแก้วเมียแสง บางกู้ก็อยู่ตวยกั๋นเป๋นผัวเผตเมียยักษ์ เพราะฉะนั้นธรรมเรื่องนี้จะเปรียบเทียบหื้อหันระหว่างผัวแก้วเมียแสง ผัวเผตเมียยักษ์ ระหว่างผัวแก้วเมียแสง ผัวเผตเมียยักษ์ จะมีอะหยังเกิดขึ้น ผัวแก้วเมียแสงอยู่ตวยกั๋น ด้วยก๋านมีศีลมีธรรม ไว้อกวางใจ๋ซึ่งกั๋นและกั๋นระหว่างผัวเมีย สังคม ครอบครัวนั้นก็มีความสุข ลูกเต้าก็มีความสุข ตรงกั๋นข้าม ครอบครัวใดตี้เป๋นผัวเผตเมียยักษ์ ผัวก็บ่นับถือเมีย เมียก็บ่นับถือผัว ครอบครัวนั้นก็อย่าหวังว่าจะมีความสุข ลูกเต้าก็เป๋นบ่าฮ้อยน้อยจา แตกแตนแบนแบ้ เลิกลาละกั๋นไป อยู่ตวยกั๋นเมินบ่นาน บุบหูตี๋ต๋า หย่าร้างละกั๋นไป วันดีคืนดีปิ๊กมาเอากั๋นแหม เป๋นอย่างเอี้ยหมุนเวียนกั๋นไป นี่เพราะว่าผัวเผตเมียยักษ์ เรื่องราวของเตโจยาโมในต๋อนตี้แล้ว ยังอยู่ในกู้ของผัวแก้วเมียแสงอยู่ นั่นก็คือกู้ของเตโจกับจันตา ซึ่งหลังจากตี้ป้อเศรษฐีเอาคำปันนึ่งมาจ้างหื้อตึงสองผิดเถียงหัวกั๋นอย่าพ่อง เพราะว่าตั้งแต่แต่งงานกั๋นมาอยู่ตวยกั๋นมาบ่เกยได้ยินผิดเถียงกั๋น บ่เกยได้ยินกำหยาบ คิงฮาบ่าไอ่หมูหมาบ่เกยได้ยิน ดักปิ้งวินไวดักหูเย็นใจ๋ ป้อเศรษฐีก็เอาคำมาจ้าง เตโจก็ใค่ทดสอบ ใค่ได้คำปันนั้นตวยเต๊อะ ก็หาตางยุยงยุแหย่หื้อจันตาผิดหัวตั๋วเก่า เปื้อตี้จะได้คำปันน่ะ ปากั๋นไปป่าไปโค ไปปะใส่บ่าหินบ่าผาก็หาว่าจ๊าง บอกจันตาแป๋งขอ จันตาก็ตวยใจ๋ สั่งมาเต๊อะ แป๋งหื้อหมด ไปปะใส่ไก่ป่า ก็ว่าน้อง อันนี้ไก่เฮา ไล่ไปบ้านเถอะเน่อ จันตาก็ไล่ไป สะปะสะปัน แม้กระทั่งไปงมป๋า หาป๋า งมป๋า ต๋ามบวกร่องหนองต่างๆ ป๋าตี้มีเงี่ยงมีหยัง ก็บอกหื้อจันตางม เปื้อหวังตี้จะหื้อป๋าปักมือ เงี่ยงป๋าปักมือ จะหื้อนางโขด นางจะได้เดือดได้ด่า จันตาก็ว่าหื้อว่าเออ พี่สั่งมาน้องจัดให้ เนี่ย เปิ้นสั่งเยียะหมด โดยบ่มีกำว่าอิบ่าเอ๊าะ ไปปะใส่บ่าหิน นึกว่าเป๋นจ๊าง เทพยดาฮักก็ดลบันดาลหื้อบ่าหินนั้นเป๋นจ๊างแต๊ ลุกขึ้นมา ปื๊นตองจ๊าง มีก้าเงินก้าคำ ก็ปากั๋นหาบกั๋นแหมไปไว้บ้านหมด ในต๋อนนี้ก็ยังอยู่ในช่วงของทดสอบ ทดสอบว่าลำดับต่อไปเนี่ย จะไปสู่ด้านอะหยังแหม แล้วจั๋นตาจะมีปฏิกิริยาจาใดพ่อง ก็เจิญญาติโยมตังหลายติดต๋ามสดับฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องเตโจยาโม เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันทาอยู่ดาฟังยังรัสธรรมเตสนา เตโจยาโม ลำดับมาแถมแล้วเล่าต๋อนตี้สามเน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา ยามนั้นนานางจั๋นตาแก้วแกว่น ลุกรีบแล่นแต่งดาครัว แล้วไปกับผัวในป่าแอ่วสอดละดงไพร แหล่งป่าในโขคุ้ม เอากั๋นบุบุญดงน้ำ เป๋นเครือขามเกาะจอง บ่มีจ้องตางเดิน ลัดขึ้นปะเลิน ลงห้วยหนตาง ดิ่งจ้วยผาจันทร์ ก้อยเกาะพันเปียงปิน เหลือบยุงหินขบคัน นางจั๋นตาบ่ลำพัน จมซามอดปิ่นเปียงข้ามดอยจันทร์ กั๋นป๊นสันดอยใหญ่ ก็หันหมู่ไก่หลวงหลาย จึงบอกหื้อนางนายน้องฮัก ว่าไก่นักฝูงหลาย หากิ๋นยังใหญ่เป๋นหมู่ ละรื่นอยู่ก๋างไพร ล่ากิ๋นไก่ละมอก นางน้องจุ่งไล่ไปสู่คอกเฮือนลาแด่เต๊อะนา ถัดแต่นั้นมาตะตาในกาละยามนั้นนา สองขาก็ปากั๋นไปสู่ในฐานะตี้นั้นนา เป๋นสถานตี้พญานาค เกยมาอาบลาดเล่นบ่ว่างเว้นสักวัน ส่วนอันว่าเตโจผัวขวัญกับเมียมันจั๋นตา ก็เอากั๋นจะใจ๋ ว่าหื้อไปหายังกาบไม้มาแป๋งตางขะโจ้ใหญ่จักหะวัง วันนี้ลางว่าจักสมหวัง หาได้หะหนองวังใหญ่กว้าง สองเฮาจักผลัดเปลี่ยนกั๋น หะวิดน้ำกั๋นอิดเสียก้อยยังเอาแห้ง น้ำก็ลางว่าแห้งหอดเขินดินแลกาว่าอั้น ตะตาในกาละยามนั้น ส่วนว่าเจ้าเตโจหนอไทยรีบเก็บหาเอา ยังกาบไม้กั๋นว่าได้มาแล้วก็รีบเอามาหะวิดน้ำได้สองสามกำ จึงเหลียวถามน้องแก้วว่าแห้งพ่องแล้วแลกานาง ส่วนจอมคิงบางจั๋นตาจึงมีกำจ๋าต้านตอบว่าน้องหันยอบลงไปหน่อยนึ่งแล้วนา ส่วนผัวแก้วเตโจ บ่ปะโลในใจ๋ จึงเอิ้นไป โดยกำว่า ข้าใจ๋มาเปลี่ยนตั๋ว ข้าจักนั่งท่างมเอานางจันตาเหล่า นาฏน้องบ่จ๋มฟ้องสันใด จึงลงไปหาน้ำไวบ่จ๊า นางน้องลาบ่เหลือกำ อดยะกระตำรีบหาน้ำ อิดอ่อนลำเหลือหลาย หื้อใคร่เหื่อใค่ยายแถวถัง นางบ่ว่าสังสักสิ่ง แล้วจึงเอิ้นเหลียวจา ว่าจักดาแห้งแล้วแลกาปี้เหย ส่วนเจ้าเตโจเลยบอกเมียแก้ว ว่าแห้งลงแล้วนักหนา จอมโสภาตี้ฮัก จุ่งวิดนาจุ่งวิดนักหาเอา อดบันเตาขันตีเต๊อะเนิดนางเหย ยามนั้นนางจันตาน้องไทยรีบหาอยู่ใจ๋ใจ๋ เปลวแดดดำไหม้ก๋ายา นางก้มหน้าหลับต๋ารีบเร่งดา หาน้ำตุ๊กข์ยากลำเหน็ดสิ่งเหน็ดซึ่งเหนื่อยเจ็บปวดเมื่อยตั๋วก๋าย สองแขนในจักดาหล่อนอิดเหนื่อยอ่อนเหลือแห้ง อดใจ๋แข็งบ่ปาก โดยกุศลวิบากแห่งนางจันตา ยามนั้นนาคานาคน้ำตั๋ววิเศษ ฮู้ต้นเหตุแห่งสองรา จึงโบ้ออกมาปั้งขังแล้วกล่าวอ้างเจียรจา ว่านางมาหาน้ำอยู่สันนี้ หนองน้ำนี้เป๋นของแห่งเฮาฮักษา ตึงวันมาเกยอาบเล่น บ่ว่างเว้นสักวัน ดังตั๋วเฮาหัน นี้ไส้เมื่อใดแลมันจักแห้ง นางมาหา 3 ปี๋ 4 ปี๋ก็แล้ว มันบ่ฮอดแห้งเขินดิน สูมาหากิ๋นอยู่สังตี้นี้ว่าอั้น ยามนั้นนางจึงกล่าวจี๊แก่นาคาว่า ดูราพญานาค ข้านี้มาหาน้ำเอาปูเอาป๋า หาตังเงินคำข้าและเจ้า มาหาแต่เจ๊าเถิงขวาย ตั้งแต่ยามงายเถิงค่ำ อิดอ่อนล้ำเหลือแฮง หวังได้แก้วแสงมีก้า เป๋นต้นว่าเงินและคำอันมีหนานำ ในหนองตี้นี้ว่าอั้น ยามนั้นพญานาคจึงกล่าวว่า ดูรานางเหย อันว่าเงินคำและปูป๋า อันบ่มาอยู่ในหนองนี้ นางมหาสันนี้ หากจักเก่ากี่หมดแห่งบ่ได้ นางญิงแป๋งถวายตอบแก่พญานาคว่า เถิงจักง่ายและยาก ก็หากข้าจักอดเอา เต๋มว่าหนักเบาสันใดก็ต้องสู้ ต่างว่าได้ฮู้ก็ยังดี จักมีและบ่มี ขอหาหื้อแห้งเถิง 3 ปี๋ 4 แล้ง ก็จักลองเจื้อจามดูว่าอั้น ตัสมิง คะเน ในขณะยามนั้น พญานาคก็ฮู้แจ้งแห่งกรรมวิบากสองขา จึงเอาเงินและคำมาปันแก่สองเจ้า ว่าเงินคำนี้เล่า สองเจ้าจุ่งนำไป หื้อมีโจคชัยยาลาภ จุ่งเอากั๋นหาบเต๋มแห่งเต๊อะ ว่าอั้น แล้วก็เอากั๋นหาบเอาเงินคำมาสู่บ้านแห่งตนมากนักหนา ก็มีวันนั้นแลนา ตกเถิงมาบันดลรุ่ง เจ้าเตโจและนางจันตา ก็มาอู้ปึกษากั๋น แล้วก็เอาคำปันนั้นไปส่งคืนไส้แก่ป้อแม่นายเศรษฐี ไขต๋ามต๋ามมีน้อมใบ้ว่าสองขาลูกไท้บ่เหลือกำ ขอเอาคำมาส่งคืนแก่สองป้อแม่สองเฒ่าเหตุจันตา เหตุว่าจันตาเมียแห่งข้าเจ้านางน้องเนาดีเหมือนใจ๋ ข้าจักเยียะสันใด นางก็ต๋ามใจ๋กู้อย่าง นางบ่ได้ขัดขืนกำแห่งข้า จึงอยู่ด้วยกั๋นจอบสู่ อภิรมย์อยู่เจยบาน อันก๋านผิดเถียงกั๋นจมซ้ำก็บ่ลางเกยมี ข้าบ่จ่างเยียะได้ดีเสียแล้ว จึงเอาคำปันนึ่งนี้มาคืนว่าอั้น ยามนั้นเศรษฐีสองเฒ่าได้ยินลูกเต้าตังสองมาต้อนป๋องกล่าวแทง จึงย้อยแย้มใค่หัว ว่าดูราเจ้าผัวนายเมีย ตั้งแต่กาละนี้ไปเมื่อหน้า หื้อสองลูกหล้าจุ่งฮักแปงกั๋น อย่าตัดบันปันขวางละ ใจ๋เป๋นพระอยู่ฮักษาศีล อย่านับกิ๋นนับอยู่ จุ่งเฮียนฮู้ศีลธรรม อย่ากระตำกรรมบาปกล้า อย่าค่ำฆ่าสัตว์และคน อย่าเป๋นโจ๋รลักไล่ อย่าเล่นจู๊ไม้มายา อย่ากล่าวโมสาลวงหลอก เป๋นคนวอกใจ๋วาย อย่าดื่มน้ำเมรัยน้ำเหล้า หื้อสองเจ้ามีสัจจะ ได้มีมานะอดกลั้น อย่าหื้อสะบั้นขาดปุดลง ป้อแม่นี้ขอปงปันยังคำปันก้อนนี้คืนแก่เจ้าเป๋นของควร หื้อแก่จอมตันลูกเต้า ขอลูกเจ้าสืบไปนั้น เถิงลูกหลานไปนาแถมตังงัวควาย จ๊างม้ามอบอับกว่าลูกสองเฮา ตังไฮ่นาขอบคัน หื้อแก่สองเจียงจั้นสืบไปนั้น อย่าตกผ่านถอยจาเถิงไปนา จ๋ำเริญไปแด่ทลา กั๋นเศรษฐีป๋งปันมอบแล้ว จึงจะสั่งหื้อลูกแก้วสองขา ว่ากั๋นป้อแม่มรณา ก็กล้าก้อย หื้อลูกน้อยตังสองจุ่งเอากั๋นมาปอง ส่งสาก๋านเลิกซากเน่า หื้อแต่งดาเครื่องบริขารตานตอด อุทิศบุญรอดมาเถิง แดนอสุรกายและเปรต ทะลงทุกขเวทเวทนา บ่านี้จักเหลียวจะฮ้องเหตุสหายเปตยาโมและนางมาริกา ผู้มีใจ๋โมหะเกลียดกล้า ยามเมื่อนางกลับมาจากกาด ส่วนยาโมต๋นผัวจึงโอกาสจะกล่าวหื้อนางฮู้ข่าวกำดี ว่าป้อเศรษฐีแม่เศรษฐีสองเฒ่าเป๋นเจ้าเก่าแห่งเฮามา ได้หันกู้แห่งเฮาตุ๊กขาลำบาก โดยอันเป๋นปากเป๋นเสียง สัตตะสำเนียงจ๋มสาม จ้างผิดหาด จ้างผิดหาดห้ามเดียด ปานสองเฒ่าขี้คร้านได้ยิน ใคร่หันเฮาดักกิ๋นดักอยู่ จึงได้มาสู่เกหา เอาคำขา เอานิขาคำมาจ่ายจ้างโดยกำอ้างไปหลาย ว่าจักแถมงัวควายจ๊างม้า ตังผืนแผ่นผ้าครัวใบหื้อสองเฮา อดใจ๋อดปาก เพราะอยู่ตุ๊กข์ยาก เพราะอยู่ตุ๊กข์ยากกับกั๋น อย่าได้ผิดเดือดนั้นเหมือนก่อน หื้อละผ่อนเบาลง จึงมอบปงคำไว้หื้ออดกั้นได้เมินนานประมาณ 7 วัน กันถ้าเอากั๋นอดบ่ได้ เงินคำ คำดวงใสก้อนนี้ อย่าดักลี้เก็บอำ จุ่งหื้อนำคืนนาเล่าส่งคืนเก่าเดิมอ่อน ว่ากูนี้ใคร่สอนใคร่สั่งหื้อลูกน้อยดีดังบุตรา ตั้งอยู่ในศรัทธายังเจื้อ อย่าอยู่เบื่อผิดเถียงกั๋นว่าอั้นนา ตี้นั้นนางมาริกาใคร่ฮู้แน่ ว่ากั๋นมีแต๊ดังกำจา จุ่งเอาคำนั้นนามาหื้อดูก่อน บ่ถ้าซุกซ่อนไว้คนเดียว ส่วนยาโมจึงจะเหลียวบอกน้องว่า อยู่ในห้องนอนใน ขอกิ๋นข้าวงายก่อนเต๊อะน้อง ปี้จักเอาออกมาหื้อนางหัน คะแนนว่าสองเฮาปี้น้อง อย่าได้ผิดเถียงทองแถมซ้ำกั๋นฝ่ายใด เหลือล้ำก็หื้อฝ่ายนั้นอดเอา แม้นกำนักเบาประหลาด จุ่งอนุญาตอภัย นางมาริกาไม่หมาดฮ้ายขนาดเหลือใจ๋จากกำไว้ ฮ้องด่าว่า ห้าเหย ห้าสันดานหมา ไปอู้กับหมาปู๊นเต๊อะ คนสั่งมาง่าวเซอะอยู่ตังวัน จักหื้อกุ้มกั๋นได้ 7 วัน บึดนึ่งว่าบ่หื้อผิดเถียงกั๋น แถมซ้ำมาอู้อย่างนั้น ใผในจักฟังตันเป๋นแต่มัน จาดง่าวมาฮู้ข่าวได้เงินคำป๊อย มาจากกำแดกยอเป๋นกำเจ๊นป้อเมืองกา ตี้นั้นยาโมต๋นเป๋นผัวก็มีโมโห เกลียดกา จึงด่าตอบนางมาริกา ว่ามึงนั้นแหละนา ง่าวเซอะ กำอู้มีปะเลอะ มึงบ่จ้างอู้ใค่ เอาแต่กำในใจ๋กล้าสวก มาจะอู้อวดตั๋วดี ต้านเป๋นเศรษฐีด้วยเจตนาดี อ่วงของใค่หื้อปี้น้องสองลา อยู่ตวยกั๋นมาราบรื่น ตุ๊กข์เมื่อจื้นเจยบาน สุขสำราญไร้หมองขี จึงเอากำดี มาจ้างหื้อบ่ได้ซื้อ หากปันได้ ต้านมาจ้างจ่ายยิ่ง บ่หื้อผิดกั๋น อดไว้ 7 วันบ่ได้ ต้านเอาหื้อง่ายจ่ายใจ๊ ตั๋วมึงบ่ได้ยินดี แม่ญิงหมองขีใจ๋ถอย จึงเป๋นบ่าหอยบ่าน้อย ดังนี้กามึงเหย ปันดังนางมาริกาผู้เมีย แป๋งต๋าเพียอุพริ บัดนามันนี้ทะลิใจ๋บาป ซ้ำจ๋ากำหยาบเหลือแฮง ว่ากูนี้หัวแข็งใจ๋กล้า บ่น้อยหน้าแก่คนใด บ่ถ้ามีใผมาจ้างมากล่าวอ้าง เหลือหลายมาเติมแถมงัวควาย มาจ้างกูนี้บ่อ้างเจื้อฟังมัน คนขี้คร้านได้ยินเขาผิดกั๋น ก็เอามือตื้อตันหูสองข้าง บ่ถ้าเอากำมา จ่ายจ้างกูนี้บ่อ้างยินดี เขานี้เป๋นเศรษฐีมูลมั่งดังกูนี้นา เปียบเหมือนจาดอ้างหมากิ๋นขี้ กันบ่หันใส่ขี้ กันบ่เลียก็ดี ยาโมและนางมาริกาสองผัวเมีย เขาถมเถียผิดเถียงกั๋น ตั้งแต่เจ๊ายันเถิงขวาย เข้าง่ายก็บ่ได้ฮากเลือด เขาด่าเดือดไปมา กันอิดหิวก็เลิกลากั๋น ต่างคนก็ต่างหนีออกแอ่ว ไปสวกแสวบ้านตกวันออก วันตกวันออกข้างคอกใต้หนเหนือ สันนี้ก็มีแล เถิงวันลุนรุ่งเจ๊า ส่วนยาโมต๋นผัวจึงเอากำก้าจ้างไปส่งคืน หื้อแก่เศรษฐีสองเฒ่า เล่าไขแต่เก๊าต๋ามอันมี หื้อแก่เศรษฐีสองเฒ่าได้ฮู้จุประก๋าน แล้วก็ลนลาน เดินมอดไหม้หาของอันใดจะกิ๋นก็บ่ได้ จึงแอ่วไปขอกิ๋นข้าวกับบ้านเหนือเฮือนใต้มากิ๋น ใจ๋เมาวินเดือดไหม้ปันบามา คือแต่ในใจ๋ว่าจักไปแอ่วหา ยังเตโจอันเป๋นเสี่ยว บัดเดี่ยวเดี๋ยวนี้อยู่ตางใด มันจักไปขอกิ๋นข้าวเหมือนดังข้ายาโมนี้เก่าจา กันยาโมคะนิ่งใจ๋สันนี้แล้วก็ลงจากเฮือนไป นานสะลำก็พร่ำไปเถิงเฮือนเศรษฐี หันวิถีโตหนตางใหม่ หันคุ้มใหญ่หอใจ๋ ซ้ำกึ๊ดใจ๋หาเสี่ยวว่าบัดเดี่ยว เดี๋ยวนี้อยู่ตางใด เดินเลี่ยไปตังหน้า แล้วนั่งท่าอยู่ฮิมประตู๋ ต๋าเลียบดูคุ้มใหญ่ หากบ่ใจ้บ้านเตโจ สังมาใหญ่โตปูนอี้ เมื่อก่อนกี้ก็เป๋นตูบมุงคา สัตตาผ่อไปมาถี่ถ้อย ก็หันสาวน้อยญิงงาม มีรูปงามยิ่งล้ำ ออกมาตักน้ำฮิมประตู๋ บ้านเศรษฐียาโม จึงถามกำดีตี้ถ้อยกับนางน้อยคนงาม ว่าดูราญิงงาม ข้าขอถามสักกำเต๊อะเจ้า แต่ก่อนสหายเก่าเสี่ยวข้า จื้อว่าหนุ่มเนาเตโจ บัดนี้ยาโมคือว่าตั๋วข้า บ่ได้หันหน้าเมินมา แต่ก่อนเขาเกยอยู่ตั๊ดตี้นี่ บัดเดี่ยวเดี๋ยวนี้ ป้อยไปอยู่หนใดจาว่าอั้น ยามนั้นนางหนุ่มน้อยนงไว จึงผาสะไลตอบต้านว่า ต๋นต้านลุกตี้ใดมา ผ่อดูก๋าสาผ่อนผ้าก็ปุดขาดหลังหน้าลุยลาย ลอยว่ามาเป๋นใจ๋เจ้ายาโม อันเป๋นเสี่ยวแห่งเตโจต้านเจ้า ขอเจิญเข้ามาสู่ภายใน เตโจเจ้าบ้านมั่ง นั่งอยู่บนเฮือนปู๊นแลนา ยามนั้นยาโมรีบเอาตั๋วขึ้นเฮือนไป โดยมีใจ๋พ่านยานกอยฟู่อู้จ๋าปากต้านเหมาะ มอบแมบอยู่ฮิมจาน เมื่อก่อนนั้นก็ตุ๊กข์ผานลำบากเสมอกั๋นตุ๊กสิ่ง บัดนี้เจ้าเตโจ จึงกลับได้เป๋นดีมั่งมูลเป๋นเศรษฐี ตูนเต้าเข้าของ เข้าของมากเต้าเงินทอง สัมปติกองก่อมวลมากนี้จา ตัสมิงคะเน ในขณะยามนั้นเตโจ เศรษฐีใหม่สัตตาหันใส่ยาโมเสี่ยวเก่าแห่งตั๋วนั่งมอบแมบอยู่ก๋างจาน จึงลุกมาเป๋นฟังฟ้าว กำเอาแขนเสี่ยวจื้อว่ายาโม เข้าไปนั่งอยู่ตี้เดียวกั๋น สองสหายจื้นจมกั๋นมากนัก จึงนำอาหารอันประณีตมาเลี้ยงยาโม เอามาเลี้ยงยาโม เอากั๋นหนัวมากนัก ยามนั้นเจ้าเตโจสหายจึงกล่าวขยายความแต่เก๊า อันตนได้นั่งมั่งเต้าเป๋นดี ก๋ายเป๋นเศรษฐีบุญใหญ่ อันตนและเมียได้กระตำมา ได้ปาจันตาเมียแก้วเข้าไปป่า แอ่วแสวงสอดล่าดงไพร ต๋ามดั่งต๋นไปจุแห่ง ต๋ามฮิมแอ่งน้ำวังวน กั๋นว่าเสี่ยวจักอดต๋นเหมือนดั่งข้า กั๋นนางหนุ่มเนาจันตาไปปฏิบัติ กับนางหนุ่มเนาจันตา ไปปฏิบัติมานี้เล่า อย่าหมู่เจ้าสหายก็จักสบายดั่งข้าแต๊แลนา เสี่ยวเหย ส่วนว่าอย่าหมู่ฟังกำจ๋ากล่าวแห่งเสี่ยวเจ้าเตโจ ก็ยินหนัวในหัวใจ๋ หวังจักได้เป๋นเศรษฐี มั่งมูลมีมากเต้า ยังสัมปติหลั่งเข้าเหลือหลาย ต๋ามดั่งเตโจ เจ้าสหายบอกเล่า จึงอำลาเสี่ยวเก่าสหายคำ ยกตี๋นตำกลับคืนสู่ ยังตี้อยู่เฮือนต๋น รีบบอกนางต๋ามน มาริกาภริยาแห่งต๋นได้ฮู้จุประก๋าน ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจ ยาโม ผูกตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เตโจ ยาโม ลำดับลำดามาเถิงยังผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ปงวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามกั๋นต่อไป ในเรื่องราวในต๋อนนี้ก็มาเถิงกู้ตี้สอง กู้ผัวเผตเมียยักษ์ หลังจากตี้กู้ตี้นึ่งฟังกั๋นผ่านไป ก็ป้อเศรษฐีก็เอาคำเหมือนเดียวกั๋น ปันเต้ากั๋น มาจ้างหื้อกับกู้ของยาโมกับมาริกา ว่า โอ้ ป้ออยู่ตังก๋างบ้าน บ่ได้หลับดีนอนดี สูเจ้าผิดว่ากั๋นอยู่ตึงวัน วันละสามสี่เวลา อู้กั๋นบ่เถิงสามกำเจ็ดกำ ผิดว่ากั๋น โอ้ ป้อเอาคำมาจ้าง หื้อสูดักเย็นน่ะ ย้างผิดว่ากั๋นสัก 7 วันโล ถ้าย้างได้เอาไปเลยคำปัน ยาโมก็ไปบอกหื้อกับมาริกา หลังจากตี้มาริกาลุกกาดมา ว่า โอ้ สู วันนี้สูไปกาดนะ ป้อเศรษฐีแม่เศรษฐีมา เปิ้นมาใหญ่ๆ เปิ้นเอาคำมา โอ้ เหลืองอร่าม ทองคำนะ ปัน เปิ้นเอามาเปื้อตี้จะจ้างเฮาเนี่ย ว่าต่อไปนี้หื้อฮักกั๋นแป๊งกั๋น อยู่ตวยกั๋นจะไปเดือดงันสันเล้าไปผิดหัวกั๋น ประเมิน 7 วันน่ะ ถ้าสูใค่ได้น่ะ สูใค่ได้คำปันตี้ป้อเศรษฐีหื้อน่ะ ย้างเนาะ ต๋อนนี้ไปเฮาบ่ต้องผิดกั๋นเนาะ ฮักกั๋นแป๊งกั๋น เฮาก็จะได้มั่งมีสีสุข ข้อ อู้ยังบ่ตัน เปิ้นว่ากำโบราณ ลิ้นบ่ตันเข้าปาก ใส่เอาแล้ว ป้อเฒ่ามันนั่น ใผไปง่าว เอาคำหยังตี้ไหนมาจ้าง เป๋นกูเป๋นมึงล่ะ ยังบ่ได้สักเอะสักหาวเตื้อนะ ผิดหัวกั๋นละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังไปเน่อ ฟังแล้วเก็บแกะกรไก เอาสาระคติเรื่องราว น้อมนำไปกึ๊ดพิจารณาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ก็โป่งวางไว้เต้าอี้ก่อน วันต่อไปก็มาฟังกั๋นต่อเนาะ เตโจ ยาโม ต๋ามกำเรียกร้อง เตสน์มาหลายเตื้อละ ศรัทธาก็ฟังบ่อิ่มบ่ก้าย เพราะมีเนื้อหาสาระตี้สามารถนำไปประยุกต์ใจ๊ ในก๋านดำเนินจีวิตประจ๋ำวัน อดทน คาถาร่ำรวยนะ อดทน สองกำเนี่ย รับรองว่ารวย เพราะมันจะไปรวยเดี๋ยวตุ๊ลุง ก็อดกับทน อดก็คืออด ตุ๊กขเวทเวทนาเกิดขึ้นก็อด มีหยังมากระทบกระเทือนใจ๋ก็อด ขันติ ความอดทน ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ หมู่นี้ บางเตื้อเฮาตุ๊กข์เฮายาก เปิ้นประมาทดูแควน มันก็อาจจะกระทบในด้านจิตใจ๋ แต่เฮาก็ต้องอดทน บางท่าน บางครอบครัวได้ดีกับกำตี้เปิ้นสบประมาท เอากำนั้นน่ะมาเป๋นคติเตือนใจ๋ อดทนเอา แล้วก็ลบกำสบประมาท สุดท้ายก็ได้ดี ฝากไว้กับทุกท่านเนอะ ด้วยเวลาจ๋ำกัดเนาะ ก็จะก้อยๆ เตศน์ไป บรรยายสรุปไปเป๋นต๋อนเป๋นต๋อนหื้อกับทุกท่านตวย วันนี้ก็โป่งวางไว้เต้าอี้ก่อน อ้าว หมดเวลา นำรายก๋านจากทุกท่านไปก่อน อู้กั๋นแต่พ่องเล่นพ่อง ไปถือไปตือกั๋นเนอะ ทำจิตใจ๋ให้เยือกเย็น น้อมนำหลักศีลธรรมกรรมฐานขององค์พระผู้มีพระภาคเจ้า มาเป๋นแสงสว่างนำตางส่องชีวิต ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ ปรารถนาสิ่งใดสมความปรารถนาเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง